시온에 따라 크게 기뻐할지어다. 예루살렘에 따라 즐거이 부를지어다. 보라 내 왕이 내게 이만하니 그는 공의로우며 구원을 베풀며 겸손하여서 나기를 타나니 나기의 작은 것 곧 나기 새끼니라. 내가 에브라엠의 병고와 예루살렘의 말을 끊겠고 전쟁하는 활도 끊으리니 그가 이방 사람에게 화평을 전할 것이오. 그의 정권은 바다에서 바닷까지 이루고 유브라엠의 강에서 땅끝까지 이르리라. 아멘. 찬송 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 주님 찾아오셨네 오시여 들이세 다시 받을 쓰셨네 오시여 들이세 우리 책을 석하여 십자가를 지셨네 하늘보다는 그 사랑 모시여 들이세 오라 성장 오셨네 오시여 들이세 인자 높이 들렸네 오시여 들이세 모든 평안 버리세 우리 모두 모시고 영원고만 버리세 모시여 들이세 겸손한 자차도가 오시여 들이세 하늘에서 부르네 오시여 들이세 조공장 이들이고 주신 후에 구하되 하늘 나라 채우세 모시여 들이세 주여 내가 믿으니 오소서 오소서 주여 가려하오니 오소서 오소서 주여 가려하오니 오소서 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 주여 가려하오니 오소서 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 최 over ja 저희께서 소śmy din 후에 주의 아버지 Minnesota